제가 되게 좋아하는 노래예요. 그 꿈이 있는 자유라고 진짜 되게 아름다운 노래인데 이거를 함께 나누고 싶어서 오늘 영상 마련해 봤습니다. 가사에서 제가 제일 막 행복했던 가사? 들을 때마다 막 이렇게 가슴이 짠했던 가사는 뭐였냐면 저기 높이 솟은 막 이만한 산이 되기보다는 오름직한 동산이 되는 거예요. 그리고 내가 가는 길만 막 가는 사람보다는 작은 불이지만 누군가의 길도 비춰줄 수 있는 사람이 됐으면 좋겠다. 이런 게 나와 있고, 그 다음에 여기에 또 내가 노래하는 것처럼, 내가 평소에 얘기하는 것처럼 그렇게 살아가길. 내가 노래할 때 사랑을 노래하고 치유를 노래하고 평화를 노래하고 나는 그런 사람이 될 거야 라고 말하고 얘기하는데 그거를 일상생활에서도 실천하면서 살아가는 거. 그 다음에 삶의 한절이라도 그분을 닮기 원하네 라고 돼 있는데 이게 CCM이라서 예수님을 의미하는 것이고, 만약에 종교가 없으신 분들은 그냥 삶의 한절이라도 사랑이 가득한 그 신의 모습을 닮았으면 좋겠다. 아니면 내가 존경하는 어머니, 아버지, 은사님 이런 분을 닮았으면 좋겠다. 이렇게. 그래서 삶의 한절이라도 그분을 닮기를 원하고, 그 길이 무슨 길이냐면 사랑이라는 그 높은 길로 내가 가기를 원한다. 이렇게 돼 있어요. 그리고 이제 2절도 똑같거든요. 근데 2절에서는 사랑, 아까는 높은 길이었잖아요. 높은 길. 그러니까 우리가 계속해서 끊임없이 조금씩 올라가야 될 그 길인데 좁은 길이라고 돼 있어요. 어떻게 보면 화내고 막 성질내고 자기가 느낀 대로 그 감정을 다 표현하고 걸러지지 않은 채로 막 하는 건 되게 쉬운 거거든요. 근데 어떤 상황에서도 사랑을 선택하고 사랑을 말하고 사랑을 이야기하는 사람이 되기 위해선 좁은 길을 가야 될 때도 있단 말이에요. 네. 근데 그 길로 나는 가기를 원한다. 그 깊은 길, 깊이 있는, 사랑의 깊이는 정말 한도 끝도 없잖아요. 그 깊은 곳으로 가길 원하고, 그 높은 그 사랑, 높다는 게 정말 천국을 향한 계단처럼 한 걸음 한 걸음씩 사랑을 이렇게 하루를 쌓아가는 걸. 그러기 위해서 내가 누군가 걸어갈 수 있는 동산, 누군가 쉴 수 있는 동산이 되고 싶고, 그 다음에 누군가의 길을 비춰주는, 용기를 내주는 한마디 말을 해주고 잘했다고 복 닫아주는 그런 사람이 되기를 바라는 게 아닌가 싶어요. 그래서 제가 이 노래를 아침에도 듣고 저녁에도 듣고 한번 검색해보세요. 꿈이 있는 자유 소원이라는 곡이거든요. 근데 이 곡을 정말 너무너무 사랑합니다. 그래서 물 한 잔 마시고 이거를 한번 들려드릴게요. 나 긴장했나봐. 막 흘리고 그래. 무반주 나갑니다. 마이크는 이걸로 하겠습니다. 여기 있긴 한데 잡을 수가 없어서. 네. 하나 둘 셋 해줘요. 3, 2, 1. 삶의 작은 일에도 그 맘을 알기 원하네. 그 길, 그 좁은 길로 가기 원해. 나의 작음을 알고 그분의 크심을 알면 소망, 그 깊은 길로 가기 원하네. 저 높이 솟은 산이 되기보다 여기 오름직한 동산이 되길. 내 가는 길만 비추기보다는 누군가의 길을 비춰준다면.
내가 노래하듯이 또 내가 얘기하듯이 살길. 나 그렇게 죽기 원하네. 삶의 한절이라도 그분을 담기 원하네. 사랑 그 높은 길로 가기 원하네. 저 높이 솟은 산이 되기보다 여기 오름직한 동산이 되길. 내 가는 길만 비추기보다는 누군가의 길을 비춰준다면. 내가 노래하듯이 또 내가 얘기하듯이 살길. 나 그렇게 죽기 원하네. 삶의 한절이라도 그분을 담기 원하네. 사랑 그 좁은 길로 가기 원하네. 그 깊은 길로 가기 원하네. 그 높은 길로 가기 원하네. 이게 혼자 노래 부르는 게 무반주로 되게 어려운 거였군요. 애기들한테는 자주 불러줬거든요. 근데 카메라 앞에서 하려고 그러니까 너무나 좋네요. 네, 좋아요. 그래도 이 안에 있는 메시지가 오늘 또 누군가한테 꼭 필요한 거기를 바라고요. 네, 아주 삶에 있는 작은 일이라도 사랑을 발견할 수 있게 되고, 사랑이라는 좁아 보이지만 하지만 너무나 깊이 있고 너무너무 높고 아름다운 그 길을 향해서 이렇게 걸어갔으면 좋겠어요. 네. 노래하듯이 그리고 또 얘기하듯이 그렇게 살아가는 사람 돼요, 우리. 오늘도 잘 자고요. 제 마음에 울림을 주었던 뭐 노래나 책이나 영상이나 이런 것들이 있으면 또 이런 식으로 나눌게요. 좋은 밤 되요. 안녕. 사랑해요. 바이바이. 나 땀났어. 이게 뭐라고. 암튼 땀과 가득하게 제 사랑도 전달됐을 거라고